이제 서울시 초미세먼지 현황에 대해서 그 차트를 한번 만들어 보도록 하겠습니다 길가는 보면은 똑같은데 여기서는 컬럼 차트를 쓰게 돼 있죠 그러면은 이제 기존에 있는 것만 복사 후쯔넣기를 하면 돼요 그렇죠 자 그렇다면 이걸 어떻게 하면 되느냐 다시 소스로 가셔서 이거를 라인 시리즈를 이제 복사를 하신 다음에 붙여넣기를 할게요 여기는 이제 컬럼이 되겠죠 컬럼 시리즈가 되겠죠 자 그러면은 여기서 또 어떤 문제가 발생되느냐 이 변수 이름이 또 중복되었잖아요 그래서 이거 중복을 피하기 위해서 이제 이름을 바꿀 거예요 기존에 했던 라인 시리즈 있죠 이 데이터 소스를 이름을 라인 데이터 소스로 할게요 마찬가지로 여기로 라인 데이터 소스로 하고 그런 다음에 인덱스.에치 테면 있죠 여기도 똑같이 라인 데이터 소스로 바꿀게요 자 그런 다음에 한번 서버를 켜 볼까요 함수 이름을 바꾸는 게 뭐냐면은 중복되면 에러가 나기 때문에 바꾸는 거예요 다시 서버를 좀 하고 제대로 뜨면은 이제 전상적으로 바뀐 거 바뀌어진 거죠 그렇다면은 다시 이거를 인텔리제이를 열어서 컬럼 시리즈 차트 바꿔잖아요 얘는 파인더스트라고 제가 만드는 게 있거든요 근데 얘는 이제 저 울트라 파인더스트 울트라 파인더스트 제이슨이라고 제가 미리 만들어 놓은 게 있어요 이거를 이제 복사 붙여넣기를 할게요 복사 붙여넣기를 하시고 보시면은 내용이 좀 다른 걸 볼 수 있어요 파인더스트는 12부터 시작하죠 이건 23부터 시작하죠 자 그럼 컬럼 시리즈 차트 같은 경우에는 이게 또 똑같이 바꿔줘야겠죠 컬럼이니까 얘는 컬럼 데이터 소스로 하겠습니다 컬럼 데이터 소스로 하고 마찬가지로 여기도 컬럼 데이터 소스가 되겠죠 위치가 좀 안 맞으니까 이거를 좀 바꿀게요 이거를 레스로 가면은 되겠죠 그런 다음에 여기 아래로 똑같이 컬럼 데이터 소스가 되겠죠 그런 다음에 이제 해야 될 게 똑같이 복사를 하면 돼요 컬럼 데이터 소스가 있죠 이거를 복사를 하신 다음에 다시 인덱스.htm에 가서 여기서 이제 붙여넣기 하고 여기 이 부분 있죠 이걸 똑같이 복사를 하세요 붙여넣기를 하고 컬럼 데이터 소스다 여기도 다시 컬럼 시리즈가 차트가 되겠죠 그러면은 여기 이 부분도 일단 지워주실 필요 없으니까 초미세먼지 현황도 똑같이 컬럼 시리즈가 되겠죠 일단 잘 되는지 한번 확인해 볼까요 자 일단 한번 확인해 보시면 어 안되네요 이거 왜 안될까요 자 그러면은 다시 한번 소스를 보셔 아 제가 이 라인 시리즈만 넣고 컬럼은 안 넣었네요 그래서 생긴 문제였고 이걸 똑같이 복사를 해서 컬럼으로 해서 화면은 이제 잘 될거에요 다시 서버를 껐다 켜 볼게요 자 그렇다면은 일단 크롬 창을 열어서 한번 확인해 보도록 하겠습니다 어 그래도 안되네요 왜 안될까요 개발자동을 내면 되겠죠 컬럼 데이터 소스가 is not defined다 그러면은 확인해 봐야겠죠 인텔리젤에 따라서 컬럼 데이터 소스가 다 is not defined다 여기 똑같이 컬럼 데이터 소스인데 얘가 없다고 나오네요 다시 한번 껐다 켜 볼게요 아마 캐시가 물려 있을 수 있거든요 그래서 개발자동을 열어서 자 다시 인텔리젤에 열어서 한번 확인해 볼게요 여기는 그냥 컬럼 데이터도 하고 여기도 마찬가지 컬럼 데이터로 하고 여기도 마찬가지 컬럼 데이터로 하고 그러면은 이제 다시 한번 껐다 켜 볼게요 이거는 넷하고 컨스트 그것 때문에 다 에러가 난 거거든요 그러면은 일단 다 바꿔줘야 돼요 이거 2도 2도 다 중복되어 가지고 그럼 4도 다 4도 2 라인도 바꿔줘야겠죠? 다 지워버리고 라인데이터가 되고 라인 스키마가 되겠죠? 그리고 라인데이터 스토어가 되겠죠? 다시 한번 껐다 켜볼게요 네 이제 잘 나오네요 원인은 아까 그게 문제였어요 컨스트하고 let인데 일단 컨스트하고 let 같은 경우는 컨스트는 컨스트 한번 선언된 거는 수정하면 반드시 에러가 나게 됩니다 그렇다면은 이제 여기 미세먼지니까 칼럼을 보시면은 얘는 울트라 파인더스트가 되겠죠? 울트라 파인더스트가 되고 그리고 얘는 초미세먼지가 되겠죠? 그리고 서울시초미세먼지 현황이 되겠죠? 그리고 여기도 초미세먼지가 되고 여기가 칼럼이 되겠죠? 그래서 서버도 한번 껐다 켜볼게요 이렇게 두 개가 정상적으로 되는 걸 확인할 수 있습니다 감사합니다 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 감사합니다